에서 1시간 동안 불사우나를 마친 통닭. 감사합니다. 네. 속이 꽉 찬 찰밥은 보너스랍니다. 든든한 한 끼가 되겠네요. 맛이 궁금하시죠? 퍽퍽하지가 않고 이 육즙이 그대로 있네. 응? 장작불 위에서도 육즙이 살아있는 이유, 이게 비법일 텐데요. 핵심은 바로 이 육수. 10가지 이상 재료가 들어가요. 뭐 황기, 백작약, 당기, 그다음에 통후추, 월계수잎, 기타 등등. 그래서 그거를 푹 고아요. 그래서 우러난 물이 이 육수예요. 10시간 이상 한방 육수에 재우던 닭 속에 찹쌀과 인삼, 대추, 마늘이 채워집니다. 많이 좀 넣어드려. 찹쌀도 풍성하게. 사업 파트너인 사모님도 닭다리고기 달인이 다 되셨답니다. 실력이 뭐 빈틈이 없으시죠? 이제 참나무 장작이 힘을 발휘할 차례. 1시간 동안 불이 직화로 닿는 곳부터 열이 약한 곳까지 수시로 자리를 바꿔가며 닭을 굽습니다. 잠시도 불 앞을 떠날 수 없는 고된 작업. 그래서 60여 마리 정도의 닭만 준비해 2~3시간 만에 장사를 마무리한다고 합니다. 막 땀이 나오고 막 덥긴 한데 정말 맛있었어요 하고 이제 엄지척 해주시고 그다음에 와서 또 인사해 주시고 그럴 때가 제일 행복하죠. 이런 정성 어린 통닭을 만나는 동네 분들도 행복하시겠네요. 사모님 몇 마리시죠? 네, 드릴게요. 여보, 네, 포장해요. 성북동 통닭을 즐기는 팁 하나. 마땅히 앉을 자리가 없으니 포장은 필수. 집에서 가족과 맛있게 드세요. 어머니 맛있게 드세요. 많이 파세요. 일찍 찾아온 여름. 사장님 건강관리 잘하셔서 올 복날에도 든든한 보양식 맛보게 해주세요.